भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेख राममद्वयम् निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेख राममद्वयम् असत्प्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयम् निष्प्रपञ्च निर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयम् भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयम् महावाक्यबोधकैः विराजमानवाक्पदैः परब्रह्मव्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्चिदं ब्रह्मापहं विराजमानदैशिकं भजेह राममद्वयम् మంగళప్రదాత సుఖప్రదాత సంహార సంహారి భ్రమను తొలగించువాడు ప్రకాశించు గురురూపుడు తనకంటే మరొకరు వేరుగా లేని శ్రీరామచంద్రునే సేవింతును. ఫలము రామాష్టకం పఠతి యస్సుకరం సుపుణ్యం వ్యాసేన భాషితమిదం శృణుతే మనుష్యః విద్యాం శ్రియం విపులసౌఖ్యమనంతకీర్తిం సంప్రాప్య దేహవిలయే లభతే క్షమోక్షం. సులభముగా పఠింపదగినది, మిక్కిలి పుణ్యమును అనుగ్రహించున్నది. వ్యాసునిచే ఉపదేశింపబడిన ఈ రామాష్టకమును ఏ మానవుడు పఠించును వినును అట్టివాడు విద్యను సంపదను మహదానందమును అనంతకీర్తిని పొందుటయేగాక దేహము పోయిన తరువాత మోక్షమును పొందుచున్నాడు. శుభం. భజే విశేషసుందరం సమస్తపాపఖండనం స్వభక్తచిత్తరంజనం సదైవ రామమద్వయం జటాకలాపశోభితం సమస్తపాపనాశకం స్వభక్తభీతిభంజనం భజేఖ రామమద్వయం నిజస్వరూపబోధకం కృపాకరం భవాపహం సమం శివం నిరంజనం భజేఖ రామమద్వయం असत्प्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयम् निष्प्रपञ्च निर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयम् भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयम् महावाक्यबोधकैः विराजमानवाक्पदैः परब्रह्मव्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्चिदं ब्रह्मापहं विराजमानदैशिकं भजेह राममद्वयम्
మంగళప్రదాత సుఖప్రదాత సంహార సంహారి భ్రమను తొలగించువాడు ప్రకాశించు గురురూపుడు తనకంటే మరొకరు వేరుగా లేని శ్రీరామచంద్రునే సేవింతును. ఫలము రామాష్టకం పఠతి యస్సుకరం సుపుణ్యం వ్యాసేన భాషితమిదం శృణుతే మనుష్యః విద్యాం శ్రియం విపుల సౌఖ్యమనంతకీర్తిం సంప్రాప్య దేహ విలయే లభతే మోక్షం. సులభముగా పఠింపదగినది, మిక్కిలి పుణ్యమును అనుగ్రహించున్నది. వ్యాసునిచే ఉపదేశింపబడిన ఈ రామాష్టకమును ఏ మానవుడు పఠించును వినును అట్టివాడు విద్యను, సంపదను, మహదానందమును, అనంతకీర్తిని పొందుటయేగాక దేహము పోయిన తరువాత మోక్షమును పొందుచున్నాడు. శుభం.